가정 벽난로를 처음에 불을 잘 붙이려면요, 여기 저희가 이제 장작을 구매하시면 이렇게 쏘시개가 있어요. 이렇게 껍데기하고 요런 이제 껍질 같은 거 이렇게 있거든요. 그러면 여기서 저희는 계속 이게 고객님들이 이게 일반적으로 토치를 해가지고 이렇게 붙이시잖아요. 뭐 요것도 말라가지고 잘 붙긴 합니다. 이렇게 한 10초간 붙으면은 잘 붙긴 하는데, 토치를 하시고 나무를 하나 올려 놓으시고, 그리고 불구멍을, 공기구멍이죠, 난로에 보시면 이렇게 밑에 하단부에 공기구멍이 있습니다. 근데 지금 불은 그냥 조금 어느 정도 그냥 타는 상태고, 자기 열로 타는 상태고, 이 공기구멍을 한번 열어보겠습니다. 이렇게 열면 이렇게 활활 탑니다. 공기가 들어가고 있다는 거죠. 이렇게 저 나무 하나가 다 탈 때까지 공기구멍을 활짝 이렇게 열어 놓으셔야 됩니다. 그래야지 불이 초반에 열을 발생할 수 있거든요. 불 붙었다 그래갖고 이렇게 불구멍을 닫아 놓으시면은, 한번 닫아 보겠습니다. 닫으면은 그냥 자기 말른 쏘시개 있죠, 저기에서만 그냥 불이 붙는 겁니다. 이 큰 쪼개진 장작에 전달이 안 됩니다. 여기 쏘시개만 붙죠. 여기서 공기구멍을 열어 보겠습니다. 이렇게 열으면은 공기가 잘 들어가고, 불이 사방으로 장작 옆으로 사방으로 이렇게 불꽃이 막 휘날릴 겁니다. 이거를 하나 정도는 다 탄다고 생각을 하고 계속 공기구멍을 열어놔야 됩니다. 그래야지 열이 연소가 되면서, 열이 발생하면서 온도를 처음에 끌어올리는 거죠. 이쪽으로 손을 대보면은 요 정도 간격에서는 아직 그냥 뭐 열이 발생할 정도? 그리고 아마 저게 다 탈 정도면은 어느 정도 손을 대면은 뜨거워서 못 될 정도로 그렇게 열이 발생돼야 됩니다. 한 2주먹 정도 넣어주시고, 그리고 토치로 너무 연기가 빠져나가니까 한 요 정도, 토치 들어갈 수 있는 정도로 이렇게 해주시면은 불이 해갖고 이렇게 좀 꺼질 때가 있어요. 이게 한 번에 계속하면 이렇게 계속 잡고 있어야 되거든요. 요거보다 조금 빠른 정도면은, 이게 저희가, 아이고 이게 없네, 보충을 안 해놨습니다. 불이 한 번에, 이게 토치가 많이 가스를 많이 써요. 이게 하거든요. 그럴 때는 조금 제 방법인데, 고체 연료를 사용하시면, 이렇게 한 2스푼 정도, 뭐 요거는 뭐 조금 더 빨리 붙이시려면은 한 2스푼, 한 3스푼 정도, 일회용 수저로요. 네. 먹는 수저로 하면 안 돼요. 네. 일회용 수저로 이렇게 하시고, 불이 있을 때 누시면 안 됩니다. 저는 지금 빨리 보여드리는 거예요. 불이 있을 때 누시면 안 돼요. 수저에 불 붙습니다. 네. 이렇게 해가지고 아까처럼 이렇게 열고 하지 마세요. 그러면 연기가 안으로, 집 안으로 들어오니까, 이렇게 문이 아마 다 이런 식이나 올라가는 거나 뭐 반대로나 이렇게 문이 있거든요. 그러면 여기서 붙이게 하고 딱 띄세요. 얼른 띄시고, 그리고 여기 보면은 공기구멍이 있어요. 공기구멍을 다 열어주세요. 그리고 여기 유리를 보시면은 활활 공기가 들어가면서
불꽃이 치솟습니다. 예. 요렇게 붙이는 게 좀 빠릅니다. 예. 계속 토치 대두고 있는 것보다 앞전 영상은 계속 그 한 번에 붙였을 때 그 영상이었잖아요. 그건 제가 며칠 전에 찍은 건데 껍질이 말라져 있어 갖고 그렇게 잘 붙은 거고, 그걸 안 붙으면 이제 이 고체 연료를 해가지고 보여드리려고 했는데, 예, 오늘 또 기회가 돼가지고 고체 연료를 한번 해보는 겁니다. 예. 요렇게 불구멍을 계속 열어놔야 돼요. 예. 그럼 이게 솟구치면서 계속 문 열고 토치질 할 필요가 없습니다. 이거는 벽난로 사장님이 노하우를 알려준 겁니다. 예. 여기까지 벽난로 피는 모습을 찍어 드리겠습니다. 오늘은 고체 연료입니다. 고체 연료.